ఫిగరోయ్ మనసే లాగు నడుము రోయ్ పిల్ల చంపుతోంది రోయ్. హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. అండ్ ఇన్స్టాలో కూడా ఫుల్ సాంగ్తో వీడియో వస్తుంది, అక్కడ కూడా ఫాలో చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా లిరిక్స్ ఉంటుంది, మధ్యలో గ్యాప్ ఉంటుంది, లిరిక్స్ ఉంటుంది. సో జస్ట్ 4 ఫోటోస్ యాడ్ చేసుకుంటే సింపుల్గా అయిపోతుంది. సో ఇప్పుడు ఫస్ట్ లిరిక్స్ ఉంటుంది కదా, ఇక్కడ 1 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో మీ ఫోటో కావచ్చు, మీకు నచ్చిన ఫోటో కావచ్చు, ఏదైనా ఒక ఫోటోని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఒక ఫోటో యాడ్ చేసి చూపిస్తాను. సో ఈ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో దీన్ని కిందికి తీసుకురావాలి. సో మళ్ళీ సేమ్ ప్రాసెస్, ఇక్కడ 4 సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా, ఇంకో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. కట్ చేసి దీన్ని కూడా కిందికి తీసుకురండి. సో మళ్ళీ సేమ్ ప్లస్ ఐకాన్ మీడియా, ఇంకో ఫోటో, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ మీ ఇష్టం అది. సో ఫోటో ఇక్కడ 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా చేసి బీట్ మార్క్ దగ్గర కట్ చేసి దీన్ని కిందికి తీసుకురండి. సో లాస్ట్ ఇంకో ఫోటో ప్లస్ ఐకాన్ మీడియా. సో మీకు నచ్చింది ఫోటోని యాడ్ చేసుకోండి. ఈ విధంగా యాడ్ చేసి సో ఇక్కడ కట్. సో చూసారు కదా, 1 and 2 3 4 ఫొటోస్ ఉంటే సింపుల్గా వీడియో చేసుకోవచ్చు. సో 4 ఫొటోస్ యాడ్ చేశారు కదా, ఇప్పుడు దీనికి ఎఫెక్ట్ యాడ్ చేసుకోవాలి, సేక్ ఎఫెక్ట్. సో సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్కి ఉంటుంది, సెకండ్ ఏమో ఫోటోకి ఉంటుంది. సో ముందుగా లిరిక్స్ ఉంది కదా, దీన్ని పైనుంచి కాపీ చేసుకోండి, కాపీ లేయర్. సో కాపీ లేయర్ చేసుకోండి, చూసుకోండి, కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఉంది కదా, దీన్ని పైనుంచి పేస్ట్ టైల్ చేసుకోండి. సింపుల్ పేస్ట్ టైల్ చేస్తే ఈ విధంగా వస్తుంది. సో ఒకవేళ కొంచెం చిన్నగా పెద్దగా అయితే ఇట్లా అడ్జస్ట్ చేసుకోండి. సో మళ్ళీ దీన్ని కాపీ చేసుకోండి, కాపీ లేయర్ చేసి సో ఇప్పుడు సెకండ్ లిరిక్స్ పేస్ట్. సో మళ్ళీ థర్డ్ లిరిక్స్ పేస్ట్. సో కరెక్ట్గా రాకపోతే ఇట్లా జూమ్ చేసుకోండి, సింపుల్గా వచ్చేస్తుంది. సో మళ్ళీ ఫోర్త్ లాస్ట్ ఈ లిరిక్స్తో కంప్లీట్. సో లిరిక్స్ మిస్ అయినట్టు అనిపిస్తే ఇట్లా లాగేసేయండి, కరెక్ట్గా వచ్చేస్తుంది. సో ఇట్లా సో వచ్చిందిగా 1 2 and 3 ఇంకోటి 4 లిరిక్స్ ఉంటాయి. 4 లిరిక్స్కి యాడ్ చేసుకోండి. యాడ్ చేస్తే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫొటోస్ ఎన్ని ఉంటే అన్ని ఫొటోస్కి పేస్ట్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో, మళ్ళీ థర్డ్ ఫోటో, ఇంకోటి ఫోర్త్ ఫోటో. సో 4 ఫొటోస్ ఉంటాయి. 4 ఫొటోస్కి యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.